딸꾹공주와 뿡뿡 왕자. 아주 오랜 옛날 멀고 먼 나라에 인자한 임금님과 항상 미소 짓는 왕비님, 그리고 예쁜 딸꾹공주님이 살았어요. 왕궁에는 친절하고 일 잘하는 신하들과 맛있는 음식을 만드는 요리사들도 있었지요. 그래서 왕궁에는 날마다 장미꽃잼과 꿀을 바른 과자, 설탕을 흙 뿌린 케이크가 넘쳐났어요. 그런데 딸꾹공주님은 조금도 행복하지 않았어요. 이제 곧 18살이 되는데도 결혼하자는 왕자님이 아직 한 명도 없었기 때문이죠. 금빛의 긴 머리카락과 푸른 눈동자, 산딸기처럼 새빨간 입술을 지닌 딸꾹공주님은 무척 아름다웠어요. 하지만 딱 한 가지 문제가 있었죠. 딸꾹공주님은 당황할 때마다 재채기를 해요. 아치! 또 조금이라도 기분이 좋아지면 배에서 소리가 나고요. 꼬르르르르, 꼬르르르르. 기쁠 땐 딸꾹질을 하고 딸꾹. 슬플 때는 코를 훌쩍거렸어요. 참 이상한 버릇이죠? 아무리 참으려고 해도 소용이 없었어요. 딸꾹공주님이 나무에 달린 먹음직스런 사과를 따려고 하면 꼭 딸꾹 딸꾹 딸꾹질을 했어요. 꽃이 예뻐서 향기를 맡으려고 하면 계속 에치 에치 재채기를 하는 바람에 그만 꽃잎이 땅에 떨어져 버렸고요. 나비 날개를 만져보려고 살금살금 다가가다 보면 꾸르르 꾸르르르르. 나비는 그 소리에 놀라 나풀나풀 날아가 버렸지요. 시무룩해진 공주님이 코를 훌쩍거리자 정원에 있던 새들마저 날아가 버렸어요. 결국 정원에는 딸꾹공주님 혼자만 남았지요. 임금님과 왕비님은 아무 때나 이상한 소리를 내는 딸꾹공주님이 무척 걱정스러웠어요. 왕궁 사람들도 모두 그 걱정뿐이었지요. 공주님에게 청혼하러 온 왕자님들은 딸꾹거리고 재채기하는 공주님을 보고 모두 허둥지둥 돌아가 버렸어요. 멋진 왕자님들은 우아하고 얌전한 공주님을 만나고 싶어 하니까요. 결혼하면 정말 행복할 텐데, 예쁜 아기도 낳고. 가엾은 딸꾹공주님이 크게 한번 훌쩍거리자 성은 지진이 난 것처럼 흔들거렸어요. 생각도 못한 임금님은 딸꾹공주님의 생일에 무도회를 열기로 했지요. 여러 나라 왕자들을 모두 성으로 초대하라. 그 중에 한 왕자쯤은 공주가 내는 소리를 신경 쓰지 않을 것이다. 이윽고 딸꾹공주님의 생일이 되었어요. 예쁜 드레스를 입은 공주님은 사뿐사뿐 무도회장으로 들어갔지요. 멋진 왕자님들이 한자리에 모여있는 걸 본 딸꾹공주님은 너무 기쁜 나머지 큰 소리로 딸꾹질을 하고 말았어요. 딸꾹! 깜짝 놀란 왕자님들이 모두 공주님을 쳐다보자 어쩔 줄 몰라 하다가 아주 크게 재채기까지 했지 뭐예요. 아치! 그러자 왕자님들의 모자에 달린 깃털이 모조리 날아가고 망토도 바람에 날리는 깃발처럼 펄럭거렸어요. 놀란 왕자님들은 서로 눈짓을 하며 공주님이 그런 소리를 내다니
믿을 수 없다는 표정을 지었어요. 임금님은 왕자님들의 관심을 돌리기 위해 악단에게 왈츠를 연주하게 했어요. 그때 한 용감한 왕자님이 딸꾹공주님에게 손을 내밀어 춤을 청했어요. 그런데 딸꾹공주님이 너무 마음을 졸이는 바람에 배에서 왈츠보다도 더 큰 소리가 났지 뭐예요. 꼬리리리리 꼬리리리리. 딸꾹공주님이 요란스럽게 내는 소리에 화가 난 왕자님들이 소리쳤어요. 여기 계속 있다가는 귀가 이상해질 것 같군요. 이제 더는 못 참겠어요. 왕자님들은 다 함께 소리쳤어요. 우! 우! 얼굴이 빨개진 딸꾹공주님은 두 손으로 귀를 막고 밖으로 뛰쳐나갔어요. 성 밖으로 나온 딸꾹공주님이 훌쩍이고 있는데 뒤늦게 도착한 한 왕자님이 숨을 헐떡이며 달려왔어요. 멋진 왕자님을 본 공주님은 울음을 뚝 그쳤죠. 저는 이웃나라에서 온 뿡뿡 왕자라고 합니다. 무도에 늦은 것을 용서해 주세요, 아름다운 공주님. 뿡뿡 왕자님이 허리를 굽히며 예의 바르게 인사했어요. 딸꾹공주님이 괜찮다고 말하려는 순간 배에서 먼저 소리가 나고 말았어요. 꼬리리리 꼬리리리리. 그러나 뿡뿡 왕자님은 부드러운 미소를 지으며 웃어주었어요. 딸꾹공주님은 더욱 어쩔 줄 몰라 하다가 재채기를 했지요. 아치! 아치! 공주님, 얼른 소원을 빌어보세요. 재채기를 하고 바로 소원을 빌면 이루어진대요. 아, 우리의 사랑이 이루어지게 해달라고 빌어보는 건 어떨까요? 딸꾹공주님은 너무 기쁜 나머지 대답 대신 딸꾹질을 하기 시작했어요. 대답을 듣고 싶었던 뿡뿡 왕자님은 다시 물었어요. 공주님, 저와 결혼해 주실래요? 공주님의 딸꾹질은 점점 더 심해졌어요. 딸꾹질을 할 때마다 마치 개구리가 뛰는 것처럼 폴짝폴짝 위아래로 들썩였어요. 네! 딸꾹! 네! 딸꾹! 대답을 하면서도 딸꾹공주님의 딸꾹질은 멈추지 않았어요. 딸꾹공주님은 딸꾹질을 하며 뿡뿡 왕자님에게 아주 가까이 다가갔지요. 수줍어서 얼굴이 빨개진 뿡뿡 왕자님은 눈썹을 찡그리며 입을 꼭 다물었어요. 바로 그때 어마어마한 소리가 나는 게 아니겠어요? 미안합니다. 당황한 뿡뿡 왕자님이 힘없이 말했어요. 제가 일부러 그런 게 아니에요. 사실 저는 행복한 순간이면 항상 방귀를 낀답니다. 그 순간 끊임없이 요란한 소리를 내는 딸꾹공주님과 뿡뿡 왕자님은 깨달았어요. 두 사람이 천생연분이라는 사실을 말이에요. 딸꾹공주님과 뿡뿡 왕자님은 결혼을 하고 사랑스런 아기들도 많이 낳았어요. 두 사람은 정말 행복했고 딸꾹공주님은 더 이상 슬프지 않았지요. 사람들은 성 근처를 지날 때마다 새들의 노랫소리와 아기들의 웃음소리 사이로 딸꾹공주님의 딸꾹질 소리와 뿡뿡 왕자님의 방귀소리를 들었어요. 세상에서 가장 잘 어울리는 한 쌍이에요.
크다네. 커다란 뿔을 가진 맑고 손바닥 사슴은 마빈이에요. 작지만 두툼한 꼬리를 가진 비버는 우디고요. 마빈과 우디는 가장 친한 친구랍니다. 어느 날 마빈은 위험에 빠진 숲속 친구를 구해주었어요. 정말 대단한 활약이었어요. 용감한 마빈의 이야기는 온 숲에 퍼졌어요. 그 후로 용감한 맑고 손바닥 사슴은 동네 영웅이 되었어요. 영웅이 되자 할 일이 아주 많았어요. 다행히 우디가 도와주었답니다. 우디는 망토를 만들었어요. 마빈은 간판을 만들었고요. 영웅이 되려면 집중력, 힘, 그리고 튼튼한 몸이 필요했어요. 마빈은 매일 단짝 친구인 우디와 함께 훈련을 했어요. 얼마 뒤 마빈에게 첫 구조 요청이 들어왔어요. 동네 영웅이었던 마빈은 그 후로 숲속의 유명인사가 되었어요. 심지어 숲속 동물들은 마빈의 동상까지 세웠어요. 마빈, 휴일에 팬들과 만나다. 사랑해, 마빈. 마빈 수상, 올해 맑고 손바닥 사슴. 멋진 손바닥 사슴 다람쥐를 구하다. 평범한 맑고 손바닥 사슴이 숲속의 영웅으로. 마빈, 악당 너구리를 현장에서 붙잡다. 되찾은 다이아몬드. 우디는 옛 친구 마빈이 그리웠어요. 영웅 마빈은 너무 유명해져 우디와 같이 놀 시간조차 없었거든요. 우디는 친구가 자신을 버린 것 같아 외로웠어요. 다들 마빈이 대단하다는 말만 해. 나도 대단한 일을 할 수 있다고. 우디가 중얼거렸어요. 하지만 아무도 듣는 사람이 없었어요. 우디는 친구들의 관심을 끌기 위해 직접 나서기로 했어요. 하지만 뭔가를 하면 할수록 자꾸만 엉망이 되었어요. 우디! 아야! 우디! 다음 날 숲속 동물들이 한자리에 모였어요. 몇몇 동물들이 우디의 잘못된 행동에 대해 불평을 늘어놓았어요. 마빈은 친구 우디가 그런 일을 했다는 것이 믿기지 않았어요. 그래도 한번 알아보기로 했어요. 우디는 깊은 숲속에서 무언가 일을 꾸미고 있었어요. 온 숲에 우디라는 이름을 알릴 아주 큰 일이었죠. 마빈은 곧 숲속 친구들의 말이 맞다는 걸 알게 되었어요. 우디는 아무도 모르게 증거를 꽁꽁 숨겼어요. 이제 사라진 동상만 찾으면 우디는 영웅이 될 거예요. 그런데 우디가 잠시 쉬려는 순간 언덕 위에 있던 수레가 무시무시한 속도로 굴러내려가는 게 아니겠어요? 맙소사, 내가 무슨 짓을 한 거지? 우디가 울음을 터뜨렸어요. 때마침 근처에 있던 마빈이 익숙한 목소리를 듣고 잽싸게 달려왔어요. 우디! 가장 친한 친구가 언덕을 뛰어내려가는 것을 본 마빈이 소리쳤어요.
내 망토를 잡아! 우당탕탕! 마비는 바람처럼 달려와 토끼 가족을 구했어요. 조금만 늦었더라면 큰일이 났을 텐데 숲속 영웅 마비는 역시 대단했어요. 바로 그때 우디는 토끼 한 마리가 떨어지는 것을 발견했어요. 우디는 마빈의 망토를 놓고 몸을 날려 떨어지는 토끼를 구했어요. 한바탕 소동이 끝나자 우디는 왜 자신이 관심을 받고 싶어 했는지, 혼자 있을 때 얼마나 외로웠는지를 이야기했어요. 그리고 우디는 말썽 피운 것을 진심으로 사과했어요. 우디, 네가 말썽 피운 건 사실이지만 날 도와준 것도 바로 너야. 마빈이 말했어요. 그러긴 했지. 우디가 말했어요. 우디는 갑자기 자신도 대단하게 느껴졌어요. 이렇게 해서 영웅의 이야기는 끝이 나요. 다행히 아무도 다치지 않았죠. 물론 이 동상만 빼고요. 걱정 마. 내가 고칠 수 있어. 우디가 말했어요. 우적우적 우적우적. 우디는 최고의 작품을 만들기 위해 엄청난 속도로 나무를 갉아내기 시작했어요. 마빈과 우디는 영원한 영웅! 대단해! 엄마와 밤 괴물. 잠이 안 와요. 오늘 밤에는 정말 잠이 안 와요. 난 왜 그런지 알아요. 무서워서 그래요. 아마 바람 때문일 거예요. 창밖에서 쌩쌩 불어대는 저 바람 소리. 목이 말라요. 목이 마르면 잠이 안 와요. 더워요. 더워도 잠이 안 와요. 으슬으슬 추워요. 추워도 잠이 안 와요. 배도 좀 고픈 것 같아요. 배가 고파도 잠이 안 와요. 아, 쉬다 마려워요. 정말이에요. 아주 급해요. 쉬가 마려울 때도 잠이 안 와요. 뽀뽀. 엄마, 자기 전에 뽀뽀해주세요. 한 번 더요. 한 번만 더요. 손 잡아주세요. 이불도 잘 덮어주세요. 그리고 여기 잠깐만 앉아 있어 주세요. 아주 잠깐이면 돼요. 엄마, 아직 불은 끄지 마세요. 아직이요. 이따가 밤이 안 무서워지면 그때 꺼주세요. 엄마가 비밀 얘기 하나 해줄까?
엄마가 너처럼 어렸을 때 밤에 무서운 괴물을 보고 어떻게 했는지 아니? 괴물이요? 정말요? 엄마도 괴물이 무서웠어요? 그럼 너무 무서워서 잠자러 가기가 싫을 정도였어. 그런데 하루는 괴물 얼굴을 피하지 않고 똑바로 쳐다보기로 마음먹었지? 엄마가 괴물에게 소리쳤어. 야! 너 괴물이지? 아주 무시무시한 그 괴물 맞지? 저런 나무로 된 네 이빨 좀 봐. 전부 흔들거리잖아? 그리고 네 머리 좀 봐. 꼭 흐느적흐느적 쭉 늘어진 미역 같아. 긴 코는 어떻고? 마치 부러진 나뭇가지 같잖아? 게다가 귀는 찌그러진 선풍기 날개 같아. 피부는 바람 빠진 풍선처럼 쭈글쭈글. 아이, 징그러워. 너는 거울도 안 보고 다니니? 넌 네가 어떻게 생겼는지도 몰랐지? 내가 오늘 확실히 알려줄게. 정말이지, 괴물넌 너무너무 못생겼어. 사람들이 널 보면 겁먹을 만큼. 만약 내가 너라면 거울 보는 것조차 겁날걸? 이 괴물아, 너는 집에 혼자 있는 게 무서워서 집집마다 돌아다니면서 사람들에게 겁주는 거지? 그래서요, 엄마. 괴물이 뭐라고 했어요? 괴물은 엄마 말을 들을 때마다 점점 작아졌어. 공만큼 작아졌다가 다시 까만 점만큼 작아지더니 그만 어둠 속으로 사라져버렸단다. 잔뜩 겁먹은 채 말이야. 그 뒤로 엄마는 한 번도 괴물을 본 적이 없어. 우와, 정말이야? 그럼 나도 한번 해봐야지. 엄마, 안녕히 주무세요. 엄마 괴물아, 잘 자. 야, 꼬마 괴물, 너도 잘 자. 강아지똥. 도린의 흰둥이가 똥을 눴어요. 골목길 담 밑 구석 쪽이에요. 흰둥이는 조그만 강아지니까 강아지 똥이에요. 날아가던 참새 한 마리가 보더니 강아지 똥 곁에 내려앉아 콕콕 쪼면서 똥? 똥? 에그, 더러워. 하면서 날아가 버렸어요. 뭐야, 내가 똥이라고? 더럽다고? 강아지 똥은 화도 나고 서러워서 눈물이 나왔어요. 바로 저만치
소달구지 바퀴 자국에서 뒹굴고 있던 흙덩이가 곁눈질로 흘끔 쳐다보고 빙긋 웃었어요. 뭐 때문에 웃니, 넌? 강아지 똥이 화가 나서 대들듯이 물었어요. 똥을 똥이라 않고 그럼 뭐라 부르니? 넌 똥 중에서도 가장 더러운 개똥이야. 강아지 똥은 그만 으악! 울음을 터뜨려 버렸어요. 한참이 지났어요. 강아지 똥아, 내가 잘못했어. 그만 울지 마. 흙덩이가 정답게 강아지 똥을 달래었어요. 정말은 내가 너보다 더 흉측하고 더러울지 몰라. 흙덩이가 얘기를 시작하자 강아지 똥도 어느새 울음을 그치고 귀를 기울였어요. 본래 나는 저쪽 산비탈 밭에서 곡식도 가꾸고 채소도 키웠지. 여름엔 보랏빛, 하얀빛 감자꽃도 피우고. 그런데 왜 여기 와서 뒹굴고 있니? 내가 아주 나쁜 짓을 했거든. 지난 여름 비가 내리지 않고 가뭄이 무척 심했지. 그때 내가 키우던 아기 고추를 끝까지 살리지 못하고 죽게 해버렸단다. 어머나, 가여워라. 그래서 이렇게 벌을 받아 달구지에 실려오다 떨어진 거야. 난 이제 끝장이야. 그때 저쪽에서 소달구지가 덜컹거리며 오더니 갑자기 멈추었어요. 아니, 이건 우리 밭 흙이잖아. 어제 싣고 오다가 떨어뜨린 모양이군. 도로 밭에다 갖다 놓아야지. 소달구지 아저씨는 흙덩이를 소중하게 주워 담았어요. 소달구지가 흙덩이를 싣고 가버리자 강아지똥 혼자 남았어요. 난 더러운 똥인데 어떻게 착하게 살 수 있을까? 아무짝에도 쓸 수 없을 텐데. 강아지똥은 쓸쓸하게 혼자서 중얼거렸어요. 겨울이 가고 봄이 왔어요. 어미 닭 한 마리가 병아리 12마리를 데리고 지나다가 강아지 똥을 들여다봤어요. 아무리 봐도 먹을 만한 건 아무것도 없어. 모두 찌꺼기뿐이야. 어미 닭이 고개를 절레절레 흔들며 그냥 가버렸어요. 보슬보슬 봄비가 내렸어요. 강아지 똥 앞에 파란 민들레 싹이 돋아났어요. 너는 뭐니? 강아지 똥이 물었어요. 난 예쁜 꽃을 피우는 민들레야. 얼마만큼 예쁘니? 하늘의 별만큼 고우니? 그래, 방실방실 빛나. 어떻게 그렇게 예쁜 꽃을 피우니? 그건 하느님이 비를 내려주시고 따뜻한 햇볕을 쬐어주시기 때문이야. 그래, 그렇구나. 강아지 똥은 민들레가 부러워 한숨이 나왔어요. 그런데 한 가지 꼭 필요한 게 있어. 민들레가 말하면서 강아지 똥을 봤어요. 네가 거름이 돼줘야 한단다.
내가 거름이 되다니? 네 몸뚱이를 고스란히 녹여 내 몸속으로 들어와야 해. 그래야만 별처럼 고운 꽃이 핀단다. 어머나, 그러니? 정말 그러니? 강아지똥은 얼마나 기뻤던지 민들레 싹을 힘껏 껴안아 버렸어요. 비는 사흘 동안 내렸어요. 강아지똥은 온몸이 비에 맞아 자디잘기 부서졌어요. 부서진 채 땅속으로 스며들어 민들레 뿌리로 모여들었어요. 줄기를 타고 올라가 꽃봉오리를 맺었어요. 봄이 한창인 어느 날, 민들레 싹은 한 송이 아름다운 꽃을 피웠어요. 향긋한 꽃냄새가 바람을 타고 퍼져나갔어요. 방긋방긋 웃는 꽃송이엔 귀여운 강아지똥의 눈물겨운 사랑이 가득 어려 있었어요. 내가 영웅이라고? 데일리비는 자기가 무엇인지 잘 몰랐어요. 나 원숭이야? 나 코알라야? 나 산비치광이야? 데일리비는 어디서 살아야 할지도 잘 몰랐어요. 나 동굴에서 살아야 해? 나 둥지에서 살아야 해? 나 거미줄에서 살아야 해? 데일리비는 무엇을 먹어야 할지도 잘 몰랐어요. 나 물고기 먹어야 해? 나 감자 먹어야 해? 나 벌레 먹어야 해? 데일리비는 자기 발이 왜 그렇게 큰지도 잘 몰랐어요. 수상스키 타기 좋으라고? 아니, 생쥐 안기 좋으라고? 아니, 우산 대신 쓰기 좋으라고? 데일리비는 새들이 나무에서 사는 걸 보고 자기도 나무 위에서 살기로 했어요. 데일리비는 다람쥐들이 도토리를 먹는 걸 보고 자기도 도토리를 먹기로 했어요. 하지만 자기 발이 왜 큰지는 여전히 수수께끼였지요. 하루는 숲속 토끼들이 겁에 잔뜩 질렸어요. 토끼들이 모두 데일리비가 사는 나무 아래로 몰려와 소리쳤어요. 어서 내려와, 데일리비! 제지디가 나타났어! 데일리비가 물었지요. 제지디가 누구야? 토끼들은 대답을 해줄 처지가 아니었어요. 정신없이 뿔뿔이 흩어져 굴 속으로 사라졌지요. 데일리비는 나무 위에서 내려오지도 않고 도토리를 한 알 더 먹으면서 자기 발이 왜 큰지 곰곰 생각했어요. 덤불숲에서 제디디가 나타났어요. 이빨은 깨진 유리 조각처럼 뾰족하고 눈동자는 벼룩처럼 빠르게 움직였지요. 제지디는 이굴저굴 살피며 돌아다녔으나 토끼는 한 마리도 발견하지 못했어요. 제지디가 위를 올려다보았어요. 데일리비는 몸을 흔들어 보였지요. 제지디가 나무를 타고 오르기 시작했어요. 토끼들은 굴 속에서 코를 쑥 내밀고 부들부들 떨었어요. 안녕,
데일리비는 제지디에게 말을 걸었어요. 너 오소리야? 너 코끼리야? 너 오리너구리야? 제지디는 데일리비에게 바짝 다가와서 속삭였어요. 아니야. 난 쪽제비야. 너 연못에서 사니? 너 물가에서 사니? 너 개집에서 사니? 제지디는 데일리비에게 더 바짝 다가왔어요. 아니야. 난 컴컴한 숲에서 살아. 데일리비가 물었어요. 넌 양배추를 먹니? 넌 곤충을 먹니? 넌 과일을 먹니? 아니라니까. 난 토끼를 먹어. 바로 너 같은 토끼! 데일리비는 울상을 지었어요. 내가 토끼야? 제지디는 고개를 끄덕이며 혀를 날름거리며 와락 달려들었지요. 데일리비는 생각할 필요도 없었어요. 번개처럼 잽싸게 등을 돌려 그 엄청 커다란 발로 제지디를 냅다 걷어찼어요. 제지디는 하늘 높이 멀리 저 멀리 날아가 자기가 왔던 곳으로 돌아갔어요. 토끼들은 폴짝 뛰며 야단이 났어요. 서로 부둥켜 안기도 했지요. 토끼들이 소리쳤어요. 넌 영웅이야! 영웅이야, 데일리비! 데일리비가 말했어요. 내가 영웅이야? 난 토끼인 줄 알았는데? 행복을 찾아 나선 벼룩 플로. 플로는 여러 동물들 몸을 옮겨 다니며 사는 벼룩이에요. 그런데 좀처럼 마음에 쏙 드는 곳이 없었어요. 강아지 헤리베스트는 항상 투덜거리기만 하고 토끼 플래키는 항상 시무룩해 있어서 플로까지 마음이 무거워졌어요. 고양이 푸셀도 함께 지내기 힘든 것은 마찬가지였어요. 깔깔한 혀로 계속 털을 핥아대는 바람에 플로는 자기까지 혀로 싹싹 핥아버릴 것만 같아서 늘 겁이 났어요. 외롭고 지친 플로는 새로운 곳을 찾아 떠났어요. 그렇게 이리저리 톡톡 튀어다니던 어느 날, 플로는 어떤 곰의 푹신한 털에 내려앉았지요. 플로는 이상하리만치 그곳이 마음에 쏙 들었어요. 덕분에 쓸쓸한 마음이 싹 달아났지 뭐예요. 냄새도 달콤하고 털도 폭신폭신 아주 포근했어요. 아이, 좋아. 그런데 왜 이렇게 기분이 좋지? 플로는 그 비밀이 궁금했어요. 곰아, 넌 뭐가 좋아서 아침부터 싱글벙글 웃고 있니? 플로는 꿀을 맛있게 먹고 있는 곰에게 물었어요.
곰이 어깨를 으쓱하며 대답했어요. 글쎄, 오늘도 즐거운 날이 될 것 같으니까. 그래? 오늘이 즐거운 날이 될지는 어떻게 알아? 플로가 고개를 갸우뚱하며 되물었어요. 아직 해도 뜨지 않은 이른 아침이었거든요. 곰은 골똘히 생각하더니 이렇게 말했어요. 만약 오늘이 즐거운 날이 아니라면 그때 웃지 않으면 되지. 이번엔 풀밭에 벌렁 드러누운 곰을 보고 플로가 물었어요. 이렇게 누워만 있으면 심심하지 않니? 곰은 대답 대신 고개를 절레절레 저었어요. 그러고는 점점 발그스름해지는 아침 하늘을 바라보며 나지막히 노래를 부르기 시작했지요. 그러자 풀밭에서 작은 동물들이 하나 둘 깨어나 곰 주위로 몰려와서 다 같이 노래를 부르는 거예요. 마냥 고요하기만 했던 풀밭이 어느새 즐거운 노랫소리로 가득 찼어요. 플로도 부를까 말까 망설이다가 마침내 벌떡 일어나 함께 노래를 불렀지요. 노래가 끝나자 곰의 배에서 꼬르륵 소리가 났어요. 곰은 얼른 일어나 아침밥을 찾아 나섰지요. 먹을 걸 구하는 일이 힘들지는 않니? 플로가 물었어요. 토끼 플레키가 매일 당근을 뽑으러 갈 때마다 한숨을 푹푹 내쉬던 게 떠올랐거든요. 힘드냐고? 아니, 하나도 안 힘들어. 곰이 흥얼흥얼 콧노래를 부르며 산딸기를 땄어요. 이 작고 달콤한 열매를 따는 일이 얼마나 즐거운데. 아, 그렇구나. 플로는 고개를 끄덕였어요. 그러고는 플로도 아침을 맛있게 먹었지요. 아침을 배불리 먹은 곰은 친구 브루노를 만나러 갔어요. 단짝인 둘은 만나자마자 즐겁게 춤을 추었지요. 숲속 동물들이 그 모습을 보러 나왔어요. 날아가던 새들도 다가왔죠. 두 친구의 춤솜씨는 이미 온 숲에 알려져 있었거든요. 빙글빙글 실룩실룩 훌쩍훌쩍 어찌나 신나게 춤을 추는지 모두들 저절로 어깨가 들썩였어요. 춤이 끝나자 두 곰과 구경꾼들은 행복한 마음을 가득 담은 채 집으로 향했어요. 어느 산길을 지나던 곰과 플로는 여러 곰들이 바쁘게 움직이고 있는 것을 보았어요. 모두 부지런하고 똑똑해 보였지만 왠지 얼굴에는 슬픔이 가득했어요. 저 곰들은 저기에서 뭘 하는 거야? 플로가 물었어요. 일하는 거지? 곰이 대답했어요. 그런데 다들 일이 즐겁지 않은가 봐. 맞아. 일을 너무 많이 하거든. 왜? 일을 많이 하면 물건을 많이 살 수 있으니까. 그런데 쓸데없는 물건까지 사려고 일을 더 많이 하는 거야. 곰은 자세히 말해주고 다시 걸음을 옮겼어요. 아, 그렇구나.
플로는 나중에 그 곰들에 대해 좀 더 생각해 보기로 했어요. 해가 주황빛으로 빛나는 오후가 되자 곰은 항상 그랬듯이 여자친구를 만나러 갔어요. 플로는 이 순간만큼은 조용히 하기로 했어요. 세상에서 가장 소중한 것이 사랑이라는 걸 잘 알고 있었거든요. 플로는 곰의 푹신한 털에 누워 달콤한 꿈을 꾸었어요. 예쁘고 상냥한 벼룩 아가씨를 만나는 꿈이었지요. 주위가 어둑어둑해질 무렵 곰은 집으로 돌아갔어요. 뚜벅뚜벅 걷던 곰이 갑자기 걸음을 멈추더니 가만히 귀를 기울였어요. 저 소리 들리니? 무슨 소리? 잘 들어봐. 고요의 소리가 들릴 거야. 곰이 소근소근 말했어요. 귀를 쫑긋 세우고 듣던 플로가 고개를 끄덕였지요. 이런 게 바로 평화로구나 생각하며 플로는 뭔가 아주 중요한 것을 깨달은 듯 마음이 뿌듯했어요. 집으로 돌아온 곰은 한참 동안 거울을 들여다보다 말했어요. 방금 아주 중요한 것을 알았어. 그게 뭔데? 플로가 물었어요. 나는 아주 행복한 곰이라는 거야. 그러고 나서 곰은 치카치카 이빨을 닦았어요. 플로도 곰의 말이 맞다고 생각하며 행복한 기분으로 털 속에 편안히 누웠어요. 세상에 이보다 더 좋은 집은 없을 거예요. 그렇죠? 정말 그렇다니까요. 어느 날 아침이었어요. 막 잠에서 깬 플로 앞에 벼룩 아가씨가 서 있는 게 아니겠어요? 꿈에서 보았던 것처럼 어여쁜 아가씨였어요. 안녕? 여긴 아주 좋은 곳이구나. 나도 여기서 살면 안 될까? 벼룩 아가씨가 수줍게 물었어요. 플로는 그저 고개만 끄덕였지요. 가슴이 콩닥콩닥 뛰고 얼굴은 빨개졌어요. 이 곰의 털은 참 부드럽고 포근해. 그리고 너는 무척... 플로를 빤히 쳐다보던 벼룩 아가씨가 말을 이었어요. 무척 행복해 보여. 야호! 기쁨에 찬 플로는 하늘 높이 톡톡 뛰어오르며 외쳤어요. 행복은 전염되는 거야. 공주님의 아주 특별한 여행. 옛날에 안토니아라는 아름다운 공주가 살았어요. 안토니아 공주의 옷장에는 멋진 드레스가 가득했고 공주의 방에는 최신 장난감이 넘쳐났어요. 공주의 책장에는 귀한 책들이 빼곡했답니다. 하지만 안토니아 공주는 심심했어요. 이유를 딱 꼬집어 말할 수는 없었지만요. 안토니아 공주는 친구가 많았지만 함께 놀 수 있는 친구는
많지 않았어요. 신데렐라는 청소하느라 바빴고 라푼젤은 성 밖으로 나올 수가 없었고 백설공주는 집안일을 하느라 쉴 틈이 없었고 잠자는 숲속의 공주는 언제나 피곤했거든요. 하루하루 지날수록 안토니아 공주는 심심해서 견딜 수가 없었어요. 그런 공주를 위해 왕과 왕비는 더 많은 선물을 사주었어요. 반짝이는 드레스와 멋진 장난감, 더 많은 책들을 사주었답니다. 물고기, 고양이, 강아지, 최신 컴퓨터에 심지어 코끼리까지. 하지만 안토니아 공주는 여전히 지루했어요. 수많은 선물에 둘러싸여 우두커니 서 있던 안토니아 공주는 문득 혼자라는 생각이 들었어요. 내가 뭘 할 수 있겠어? 공주가 중얼거렸어요. 그러다 갑자기 어떤 생각이 떠올라 전율이 일었어요. 공주는 그 길로 곧장 성을 뛰쳐나갔어요. 성 밖으로 나온 공주는 마을을 지나 깊고 어두운 숲을 향해 달려갔어요. 한 발자국씩 내디딜 때마다 점점 더 빠르게 달렸어요. 공주의 심장도 더 빠르게 뛰기 시작했어요. 태어나서 한 번도 느껴보지 못한 기분이었어요. 어떤 느낌인지 설명할 수는 없었지만요. 이게 바로 언젠가 책에서 읽었던 자유라는 걸까요? 뛰고 또 뛰던 안토니아 공주는 부드러운 무언가가 얼굴에 닿는 것을 느꼈어요. 라푼젤의 긴 머리였어요. 오랫동안 갇혀있던 라푼젤은 안토니아 공주의 도움으로 성을 탈출했어요. 두 공주는 안 좋았던 기억은 모두 뒤로 한 채 서로 손을 꼭 잡고 숲속을 달리기 시작했어요. 안토니아 공주와 라푼젤은 뛰고 또 뛰다가 아야! 하는 소리에 깜짝 놀라 멈췄어요. 누군가 반짝이는 유리구두를 신고 쩔뚝거리며 다가오는 게 아니겠어요? 신데렐라였어요. 안토니아 공주가 소리쳤어요. 그 구두는 벗어버려. 우리랑 같이 가자. 신데렐라는 유리구두를 벗어던지고 함께 달렸어요. 안토니아 공주와 라푼젤, 신데렐라는 깔깔거리며 있는 힘껏 달리기 시작했어요. 새 공주가 넓은 들판에 다다르자 누군가 7개의 모자를 빨랫줄에 널고 있는 모습이 보였어요. 백설공주였어요. 안토니아 공주가 외쳤어요. 빨래는 내려놔. 우리랑 같이 가자. 백설공주는 빨래바구니를 발로 차버리고 친구들과 함께 뛰기 시작했어요. 공주들은 앞으로 뛰어갔어요. 가슴이 벅차도록 흥분되고 기뻐서 웃음을 참을 수가 없었어요. 무슨 일이지? 잠자는 숲속의 공주가 창밖을 내다보며 말했어요. 공주가 침대에서 일어난 건 굉장히 오랜만이었어요. 친구들의 웃음소리와 제잘거림은 공주를 깊은 잠에서 깨우기 충분했어요. 우리랑 같이 가자! 친구들이 입을 모아 공주를 불렀어요. 5 공주는 달리고 또 달렸어요. 기다려! 공주들 뒤로 빨간 모자 소녀가 쫓아왔어요. 할머니 집으로 가는 길에 공주들의 웃음소리를 들었던 거예요. 빨간 모자 소녀도 함께 하기로 했어요. 웃음소리를 들은 건 빨간 모자 소녀만이 아니었어요. 곰, 사슴,
토끼를 비롯해 모든 숲속 동물들이 하나 둘 공주들 행렬에 함께했어요. 숲속 괴물과 싸우던 용감한 염소 삼형제도 함께 달렸어요. 한참을 가다가 모두들 갑자기 멈췄어요. 눈앞에 드넓은 바다가 펼쳐져 더 이상 갈 수가 없었거든요. 이제 어떡하지? 빨간 모자 소녀가 소리쳤어요. 안토니아 공주는 아름다운 노을을 한참이고 바라보았어요. 오늘은 그 어떤 날보다 근사한 날이었어요. 친구들과 함께였으니까요. 모든 건 달라질 수 있어. 그렇게 생각하자 공주는 더 이상 심심하지 않았답니다. 마침내 안토니아 공주가 말했어요. 집으로 돌아가야겠어. 다른 친구들도 머리를 긁적이며 생각했어요. 잠은 어디서 자지? 이런 생각이 들자 다들 고개를 끄덕이며 안토니아 공주를 따라 나섰어요. 공주들과 숲속 친구들은 서로 이야기를 나누며 집으로 돌아갔어요. 우리 다시 만나. 백설공주가 나란히 걷던 귀여운 사슴에게 말했어요. 안토니아 공주와 친구들은 서로 어깨동무를 하고 집으로 향했어요. 노래를 부르며 집으로 돌아가는 길은 너무 행복했어요. 아주 오랜만에 큰 흥분을 느껴서인지 잠이 들어버린 잠자는 숲속의 공주만 빼고 말이에요. 공주들이 여행에서 돌아오고 모든 게 달라졌어요. 라푼젤은 머리를 짧게 잘랐어요. 라푼젤의 새로운 머리 스타일은 아주 유명해졌어요. 라푼젤처럼 머리를 하기 위해 전국 방방곡곡에서 소녀들이 몰려왔어요. 신데렐라는 신기하고 특별한 드레스를 디자인해서 성에 사는 모든 사람들에게 부러움을 샀어요. 신데렐라는 새로운 옷을 디자인하느라 바빴답니다. 잠자는 숲속의 공주는 요가를 배우기 시작했어요. 공주는 생각보다 자기 안에 훨씬 더 많은 에너지가 있다는 걸 깨달았어요. 백설공주는 달리기를 멈출 수 없었대요. 더 멀리 계속 달리다가 결국 전국 일주에 성공했답니다. 안토니아 공주는 어떻게 되었냐고요? 공주는 여행에서 돌아온 뒤로 자신이 새로워진 걸 느꼈어요. 친구들과 자주 만날 계획을 세우고 장난감과 옷, 책들은 사람들에게 나눠주기로 마음먹었지요. 공주는 자신이 얼마나 행복한지, 누리고 있는 것들이 얼마나 특별한지 깨닫게 되었어요. 코끼리도 말이에요. 이전에는 미처 몰랐거든요. 요즘 안토니아 공주는 코끼리도 달리기를 좋아하지 않을까 궁금해하고 있답니다. 그걸 알아내려면 딱 한 가지 방법밖에 없겠죠?